హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు కోమలా టాక్స్. ఈరోజు నేను మీతో మా గార్డెన్ షేర్ చేసుకుంటున్నానండి. హోప్ యూ ఆల్ విల్ లైక్ దిస్ వీడియో. ఇక్కడ బరంపూర్లో ప్రతి ఒక్కరి ఇంటిలోని కూడా కంపల్సరీగా ఇంటికి ఇలా బయట ఫస్ట్ తులసి మొక్క ఉంటుంది. కంపల్సరీగా తులసమ్మ తల్లిని పెట్టుకుంటారు. ఇక్కడ మీరు ఎక్కువ తులసి మొక్కలను చూస్తారు. ఎందుకంటే తులసి మొక్కల్లో ఎన్ని వెరైటీస్ ఆఫ్ తులసి ఉన్నాయో అన్నీ కూడా ఇక్కడ ఉంటాయి. మీరు కనుక నా ఛానల్ ఇదే ఫస్ట్ టైం చూస్తున్నట్టయితే ప్లీజ్ సబ్స్క్రైబ్. వీడియోని స్కిప్ చేయకుండా లాస్ట్ వరకు చూసేయండి. అండ్ లాస్ట్లో లైక్ బటన్ మాత్రం నొక్కడం మర్చిపోకండి. అండ్ వీడియో ఎండింగ్లో మా బాల్కనీ కూడా చూపించాను. హోమ్ టూర్ చేసినప్పుడు నేను బాల్కనీ చూపించలేదు, అప్పుడు వర్షం అది పడుతుందని చెప్పి నేను చూపించలేదు. కానీ ఈరోజు బాల్కనీ కూడా బ్యాక్ సైడ్ చూపించాను, మీతో షేర్ చేసుకుంటున్నాను. గార్డెన్ అంటే మరీ పెద్దది కాదండి, ఉన్న కొంచెం ప్లేస్లోనే మొక్కలు ఎలా పెంచుకోవచ్చు అంటే ఎలా యూటిలైజ్ చేసుకోవాలి ఉన్న కొంచెం ప్లేస్లోనే అనేది మీతో షేర్ చేసుకుంటున్నాను. కొంచెం ప్లేస్లోనే మేము మొక్కలు వేసుకున్నాము, అదే మీతో షేర్ చేసుకుంటున్నాను. సో ఇంకెందుకు ఆలస్యం, చూసేద్దాం రండి.
బయట అన్నమాట. ఇప్పటి వరకు మీరు చూసింది ఇంటి బయట, అండ్ ఇదేమో ఇంటి బ్యాక్ సైడ్ బాల్కనీ. ఇక్కడ 2 అరటి మొక్కలు ఉన్నాయి, అండ్ అరటి మొక్కకి ఒక అరటి గెల కూడా పూసింది. ఇంకా పళ్ళు అవ్వలేదు, కాకపోతే ఇదిగో చూసారా, అరటి గెల కాసిన దగ్గర నుంచి మా పిల్లల హడావిడైతే మరి ఇంకా చెప్పకండి. ఇంకా అవి ఎప్పుడు బనానాస్ అవుతాయి, ఎప్పుడు ఎల్లోగా అవుతాయని వాటికి వాటర్ పోస్తూనే ఉన్నారు కంటిన్యూస్గాన. స్కూల్ నుంచి వచ్చిన తర్వాత వాళ్ళు చేసే పని వాటర్ వేయడము, కంటిన్యూస్గా వాటర్ వేస్తూ ఉంటారు. ఎప్పుడు అవుతుంది అమ్మ బనానాస్ ఎప్పుడు అవుతాయని. ఆ మొక్క వేసిన దగ్గర నుంచి బనానాస్ ఎప్పుడు వస్తాయని స్టార్ట్ చేశారు. బనానాస్ ఒకసారి స్టార్ట్ అయిన దగ్గర నుంచి ఎప్పుడు తెంపుతామమ్మా, ఇవి ఎప్పుడు ఎల్లో అవుతాయి అని చెప్పి స్టార్ట్ చేశారు. సో అదనమాట. ఫస్ట్ మేము ఒకటే ఉండేది, దాని పక్కనే ఇంకొకటి వచ్చేసింది మొక్క. ఇది ఇంట్లో బయట బాల్కనీలోని లోపలే ఉంటుందన్నమాట. ఇది స్ట్రైట్గా సీలింగ్కి అంటుతుంది ఈ మొక్క, చాలా పెద్దది అయిపోయింది. అండ్ 3 o'clock నుంచి ఇక్కడ స్టార్ట్ అవుతాయి అన్నమాట. విపరీతమైన ఆవులు వస్తాయి, చూసారా ఎన్ని ఆవులు వస్తాయో ఇక్కడ గడ్డి తినడానికి. అసలు చాలా ఎక్కువ ఆవులు వస్తాయి. ఈవినింగ్ వరకు కంటిన్యూస్గా చాలా ఎక్కువ ఆవులు వస్తాయి. అదే మనం చూసేటప్పుడు మాత్రం ఆవులు అసలు కనబడవు, కానీ మోస్ట్లీ రోజు మాత్రం ఆవులు వస్తాయి. చూసారా, ఇవన్నీ ఆవులే అన్నమాట, పచ్చిగడ్డి తినడానికి అని చెప్పేసి వచ్చాయి. ఎన్ని ఆవులు అంటే అన్ని ఆవులు. ఇక్కడ చాలా ఎక్కువ బెరంపూర్లో ఆవులు, మీకు ముందు కూడా చెప్పాను కదా, చాలా చాలా ఎక్కువ ఆవులు ఉంటాయి. నైట్ అయితే అసలు రోడ్డు మీద బైక్స్ కానీ ఏమైనా వెళ్ళడం కూడా కష్టం, రోడ్డు మధ్యన కూర్చుని పోయి ఉండిపోతాయి నైట్స్. చాలా ఆవులు ఉంటాయి ఇక్కడ, చాలా ఎక్కువ పూజిస్తారు కృష్ణుడిని, అండ్ ఆవుల్ని కూడా అలానే ఎక్కువ పూజిస్తారు అనమాట. అండ్ ఇదన్నమాట మా బాల్కనీ. మీకు హోమ్ టూర్లో చూపించాను కదా ఇక్కడ నొయ్యి ఉందని, ఇదన్నమాట. ఇలా ఈ ప్లేస్ అంతా మోస్ట్లీ బాగా ఎక్కువ వాడతాం మేము. బట్టలు వేసుకోవడం కూడా 3rd floorకి వెళ్ళాలి టెర్రస్కి వెళ్ళాలంటే, సో అందుకని నేను బట్టలు ఆరబెట్టుకోవడం కూడా ఇక్కడే ఆరబెట్టుకుంటాను. వెంటిలేషన్ చాలా బాగుంటుంది, సన్లైట్ కూడా బాగా వస్తుంది. అందుకే మళ్ళీ ఇంకా 3rd floorకి ఎందుకు వెళ్ళడం అని చెప్పేసి ఇక్కడే ఆరబెట్టేస్తాను. కాకపోతే మొక్కలు ఉండడం వల్ల ఏంటంటే బేగా అంతా ఆకులు అవి ఎక్కువ ఇదైపోతూ ఉంటుంది, కొంచెం క్లీన్ చేసుకుంటూ ఉండాలన్నమాట. ఇది ఫ్రంట్ నుంచి బ్యాక్ సైడ్కి రావడానికి రూటు, పక్క నుంచి కొంచెం స్పేస్ ఉంచారనమాట. సో ఇలా బ్యాక్ సైడ్కి రావచ్చు, ఇంటి ముందు నుంచి వెనక్కి 2 వైపులు కూడా ఉంచారు స్పేస్. సో ఇదన్నమాట మా గార్డెన్ టూర్ అండ్ బాల్కనీ టూర్. హోప్ యు ఆల్ లైక్ దిస్ వీడియో. Please like, share and subscribe Komala Talks.